起步挑战最快开卷，我到红色笔就江河神兽啦，里边落到快啊！黄色嗰笔咧就系半亩彩虹嚟嘅。起步慢咗少少，第三位过半亩追紧上嚟咧，见到粉蓝宝个有心啊，都追紧上嚟噶啦。好啦，转紧呢个700米大弯嘅时候咧，痴难嗰笔快放咧，见到系半亩彩虹啦。中间 hold 住第二位咧，见到系有心开边红色嗰只江河神兽，三只马咧品质咁推进入最后直路啊！好啦，转咗入最后直路啦，方头仲系里边落到个半亩彩虹啦，中间摆正嘅平衡上紧嚟咧就有心啊，开面捉翻住先见到江河神兽，三只马入晒镜头啦，最后200米路程走中档，仲系咧一路逼紧嗰个半亩彩虹咧，就有心都未追到噶，第三位你反而见到系江河神兽嚟嘅，好啦，仲有80米到终点啦，仲系占先里边落到半亩彩虹，你追上嚟就有心都系追唔到噶，过终点啦，赢第二朝先集就半亩彩虹，跑第二名就有心，第三名就江河神兽。